ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތް. މި މުބާރާތަށް އިންސާފު ކޮށްދެއްވާނީ މަހްދީ އަޙްމަދު. މަހުދީއަކީ 1998 ވަނަ އަހަރު ފިލްމީ ދާއިރާގެ މަސައްކަތްތަކަށް ނިކުންނެވި ކުޅަދާނަ ސްކްރީން ރައިޓަރެއް. މަހުދީ ވަނީ ކާމިޔާބު އެތައް ފިލްމެއްގެ ސްކްރީން ޕްލޭ ލިޔުއްވާފަ. އަދި ނޭޝަނަލް ފިލްމް އެވޯޑްސްގަ އެންމެ މޮޅު އޮރިޖިނަލް ސްކްރީން ޕްލޭގެ އެވޯޑް އެތައް ފަހަރަކު ވަނީ ހޯއްދަވާފަ. ރަވީ ފާރޫގް. ރަވީއަކީ ބައިނަލްއަޤްވާމީ ފިލްމް ފެސްޓިވަލްތަކުގަ ބައިވެރިކޮށް، ކާމިޔާބު ހޯދި ފިލްމްތަކެއް ޑައިރެކްޓްކޮށްފަވާ ކުޅަދާނަ ޑައިރެކްޓަރެއް. 2005 ވަނަ އަހަރު ރަވީ ފިލްމީ ދާއިރާއަށް ނިކުތީ އެކްޓަރެއްގެ ގޮތުގަ. މި ވޭތުވެދިޔަ މުއްދަތުގަ ރަވީ ވަނީ ކާމިޔާބު އެތައް ފިލްމެއްގެ މުހިއްމު ރޯލްތަކުން ފެނިފަ. މަރިޔަމް އާތިފާ އަދްނާން. އާތިފާއަކީ 1998 ވަނަ އަހަރުން ފެށިގެން ރޭޑިއޯ ޑްރާމާ ކުޅުމުގަ ހަރަކާތްތެރިވަމުން އަންނަ ވޮއިސް އާޓިސްޓެއް. 2006 ވަނަ އަހަރުން ފެށިގެން އާތިފާ އަންނަނީ ތަފާތު ޖޯންރާތަކުގެ ރޭޑިއޯ ޑްރާމާތައް އުފައްދަމުން. މި މުބާރާތުގަ ދެވަނަޔަށް މި ގެނެސްދެނީ ދިވެހިބަހުގެ އެކަޑަމީގެ ޑްރާމާ އުޖާލާ ފަތިހަކަށް އަލިވިލޭނެ. އެންމެ މޮޅު ޑްރާމާ ހޮވުމަށް ފަނޑިޔާރުންގެ މާކްސްގެ އިތުރުން އެހުންތެރިންގެ ވޯޓް ބޭނުން ކުރެވޭނެ. މިގޮތުން ނަތީޖާ ކަނޑައެޅުމުގަ ހިމެނޭނީ ފަނޑިޔާރުންގެ 70 އިންސައްތަޔާ އެހުންތެރިންގެ ވޯޓުގެ 30 އިންސައްތަ. މި ޑްރާމާ އަޑުއެއްސެވުމަށްފަހު ވޯޓު ދެއްވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އެ ފުރުސަތު އޮންނާނެ. އުޖާލާ ފަތިހަކަށް އަލިވިލޭނެ. ޒާހިދާ؟ ޒާހިދާ؟ އަނެއްކާ އެއްކަލަ ނަފީސާއި ކަންތަކާ ޖެހުނީއޭ. ދެން ނޭނގެ މި ރޮށިކޮޅުވެސް ދަމާލެވޭނެ ކަމެއް. މި މީހުންނަކީ ހައްދަވައިގެން އަތުން ފައިން ކަމެއް ކުރާ ބައެއް ނޫން. އެހެން މީހުންގެ ހާލަތެއް އިހުސާސެއް ނުވާނެއްނު. ޒާހިދާ އަޅެ ގޭގަ ނޫޅެނީތަ؟ ނޫން، ނޫން، އެބަ އުޅެން. މި ހުޅުވަނީ. އަހަ ނަފީސާ. އާދެ، އާދެ. އިށީނދޭ. ޖޫސްތައްޓެއް އަޅަންތަ؟ ނޫނޭ. ވަރަށް ރަނގަޅަށް ސައިބޮއެގެން ހަމަ ދެންމެ މިއައީ. ރަށުން ލިބުނު ފެޝަން ފްރުޓުގެ ޖޫސް ކިރާފަ ހުރީމަ މި އަހާލީ. ތީ މަށަށް ވަރަށް މީރު ޖޫހެކޭ. ތި ބޮވިދާނެ. އަސްތާ، ހާދަ މީރޭ. އެއްނޭވާއިން މި ހުސްކޮށްލެވުނީ. އަދިވެސް ތައްޓެއް ބޮވިދާނެ އިނގޭ. މިއަދު ކީއްކުރާ ދުވަހެއް؟ ހާދަ ބުރަކޮށް އުޅޭހެން ހީވެޔޭ. ދާހިތްލާ ފޯވެފައެއްނު ތިހުރީ. މިއުޅެނީ މާ ބޮޑު އޯޑަރެއް ލިބިގެން. 400 ރޮށި ފިހަން އެބަ ޖެހޭ. އެހެންވެ މިއުޅެނީ. ދެން އެހާ ބޮޑެތި އޯޑަރުތައް ނުނަގަންވީއެއްނު. ވާވަރަކުން އުޅެން ވާނީ. ތި އުމުރަށް ދިޔައިމަ އެހާ ބުރަކޮށް އުޅޭ އެއްޗެއް ނޫނޭ. އޭރުން ކިހިނެއް ދެކޮޅު ޖައްސާނީ؟ މި ދެ ކޮޓަރީގެ ކުއްޔަކީ ވެސް 14,000 ރުފިޔާ. ނަފީސާމެން ކުލި ނުދައްކާ އުޅުނަކަސް އަހަރެމެން ޖެހެނީ ކުލި ދައްކާށޭ. އެހެން ނޫނަސް ތިއުޅެނީ މިހާރު ފިރިމީހާ ލިބުނު ފްލެޓެއްގަ. ނަފީސާމެންނަކަށް މިކަހަލަ ކަންކަމެއް ނޭނގޭނެ ދޯ؟ ހޫ ހޫ. ދެން ހެވޭ. ކޮބާތަ ޒިޔާދު މިއަދު؟ ނޫޅެނީތަ؟ ނޫނޭ. ދެންމެ އައިސް ސައިބޯން އިންދާ ދަތުރެއް ލިބިގެން އެ ދިޔައީ. އެހެން. އެއްކަލަ ޕިކަޕުގަނޑުގެ އަގު ހަމަވެއްޖެތަ މިހާރު؟ ކިހިނެއް އަގު ހަމަވާނީ؟ އެވަރަކަށް ދަތުރެއް ނުލިބޭ. އަނެއްކާ އެ ޕިކަޕު ބާކަމުން އިރުއިރުކޮޅާ އޮންނަނީ ހަދަން ޖެހިފަ. އެޔަށް ހަރަދުކޮށްފަ، ކުލި ދައްކާފަ، ބިލްތައް ދައްކާފަ ނޯވޭ އެކައްޗެއް ވެސް. ކުދިންގެ ހަރަދުވެސް ދެކޮޅު ޖެހޭ ފަހަރާ ނުޖެހޭ ފަހަރު މި ދަނީ. އެހެންވިއްޔާ އެހެން އިތުރު މަސައްކަތެއް ކުރަންވީނު. ފިހާރައެއް ހުޅުވަންވީއެއްނު. މި ކުރަނީނު މިހާރުވެސް މަސައްކަތެއް. އޯޑަރަށް ރޮށި ފިހެ ހެދިކާވެސް ހަދަމެއްނު އެބަ. ދެން ކޮން ވަގުތެއް އިތުރަށް އޮންނާނީ؟ ތިބުނި ފިހާރައެއް ހުޅުވާށޭ. ކޮންތާކުންތަ އެވަރަށް ފައިސާ ހޯދަނީ؟ ނަފީސާ ދޭންވީނު ފައިސާ. ތީ ފައިސާ މަތީ އުދުހޭ މީހެއްވިއްޔަ ގައިމު. ފައިސާއޭ؟ މަށޭ؟ މަށަކަށް ނުވާނެ. އޭ ޒާހިދާ، މަ މި ދަނީއޭ ދެން. ހަވީރުން އަދި ވަދެލާނަން. މިއަދު ބަޖިޔާ ހަދަންޏާ މަށަށް ދެތިން ބަޖިޔާ ބާވައްޗޭ. ދެން ދަނީ އިނގޭ. އެ ދިޔައީނު. ނިކަން ދަހިވާނެ. ފިސާރި މުއްބާރުވާނެ. އަދި ބުނެފިއޭ ހަވީރުން ބަޖިޔާ ބަލާ އަންނާނަމޭ. އަންނާނެ. ކަށަވަރުން ވެސް އޭނަ އަންނާނެ. ކޮބާތަ މިހާރު އެ ފޯނުގަނޑު؟ މިގަޑީގަ ކާކުތޭ ގުޅަނީ؟ ހަލޯ؟ ހަލޯ؟ ތީ އުމޭރުގެ ބެލެނިވެރިޔާތޯ؟ އުމޭރުގެ ސްކޫލް ފަރާތުން މި ގުޅާލީ. ޕްރިންސިޕަލް ބައްދަލުކޮށްލަން ބޭނުންފުޅުވާތީ މި ގުޅާލީ. މަންމަ ނުވަތަ ބައްޕަ މިއަދު ވަޑައިންދެއްވިއްޔާ ރަނގަޅީ. އާދެ، ކިހާ އިރަކުތޯ ދާންވީ؟ އުމޭރު ބަލާ ވަޑައިގެން ކްލާސް ޓީޗަރާ ބައްދަލުކޮށްލައްވާ. އޭރުން ޕްރިންސިޕަލާ ބައްދަލުކޮށްލަދޭނެ. ލައްބަ. އަނެއްކާ އުމޭރު ގޯސް ކަމެއް ކުރީތޯ؟ ކިހިނެއްތޯ ވީ؟ އެ ވާހަކަ ދައްކަވާނީ ޕްރިންސިޕަލް. ދެން ބާއްވަނީ އިނގޭތޯ؟ ލައްބަ. އަނެއްކާ އަނެއް ކަންތައް. މިދިޔަ ހަފްތާގަ ވެސް ލީޑިން ޓީޗަރާ ބައްދަލުކުރަން ޖެހުނު. އުމޭރު މާ މަޑުން އިންނަނީޔޯ. ފިލާވަޅަށް ސަމާލުކަމެއް ނުދެޔޯ. އަނެއްކާ މިފަހަރު މި ޖެހުނީ ޕްރިންސިޕަލާ ބައްދަލުކުރަން. ކިހާ ދެރަ ކަމެއް. އެސޮރަކީ ރަށުގަ އުޅުނުއިރު ދުވަހަކުވެސް ސްކޫލްގަ މައްސަލައެއް ދިމާވި ކުއްޖެއް ނޫން. މާލެ ބަދަލުވި ފަހުން އެސޮރަށް މި ވާގޮތެއް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. މަ ކިހިނެއް މިގަޑީގަ މިގޮތަށް ހުރެ ޕްރިންސިޕަލާ ބައްދަލުކުރަން ދާނީ؟ މަށަކަށް ނުކެރޭނެ. ހަމަ ލާހިކެއް ނޫން. ޒިޔާދު އެންމެ ރަނގަޅުވާނީ. ޒިޔާދަށް ގުޅާފަ ބުނާނީ ދާށޭ. ހަލޯ ޒާހިދާ. ޒިޔާދު، ވަރަށް އަވަހަށް ދޭބަލަ ސްކޫލް ދަށަށް. ސްކޫލުން ގުޅާފަ ބުނެފި ޕްރިންސިޕަލް އަހަރެމެނާ ބައްދަލު ކުރަން ބޭނުމޯ. އުމޭރުގެ ކަމަކާޔޯ. މަ މިއުޅެނީ ޕިކަޕު މުދާތަކެއް ހުސްކުރަން. ޒާހިދާ ދިޔައްޔާ ކީއްތަވާނީ؟ މަގޮސްގެން ކަމެއްވާނީއެއް ނޫނޭ. ޕްރިންސިޕަލޯ ބައްދަލު ކުރަނީ. އެހެންވީމަ ޒިޔާދަށް އެނގޭނީ ޕްރިންސިޕަލާ ވާހަކަ ދައްކަން. މަށަށް ކީދާނެ ކޮންމެ އެއްޗެއްވެސް. ލަދު އެއްޗެއް ކީއްޖާ މާ ދެރައެއްނު. މަށަކަށް ނުކެރޭނެ ދާކަށް. ތި މުދާ ބާލާފަ ދިޔަސް އޯކޭ ވާނޭ. ލަހެއް ނުވާނޭ. މަ ހިނގާދާނަމޭ. އެކަމަކު 15 ވަރަކަށް މިނިޓް ފަހުން ދެވޭނީ. އާ، ލަހެއް ނުވާނޭ. އެހެންވެ މަށަށް ޒިޔާދު ރަނގަޅީ. ހަމަ ޖާނު ގަނޑެއް. ދެން ހެވޭ. މަ ހައްދާނެ ކަމެއް ނެތް. ބާއްވަނީ. އަޅުގަނޑު މި އައީ. ހިންގަވާ ޕްރިންސިޕަލް އަރިހަށް. ދަރިފުޅާ އުމޭރު، ކިހިނެއް ވީ އަނެއްކާ؟ ބައްޕާ، ދޮންބެ ނުކިޔަވާ އުޅޭތީ ކަންނޭނގެ. ހިންގަވާ އެތެރެއަށް. އަމީރާ، މިތާ ގޮނޑީގަ އިށީނދެލާ. މިސް މި އަންނަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ؟ އިށީންނަވާ. އުމޭރުވެސް އިށީނދޭ. އުމޭރުގެ ބައްޕައަށް މި ދަންނަވާލީ ބައެއް ކަންކަމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލަން. ޓީޗަރުން އެބަ ޝަކުވާ ކުރޭ އުމޭރު ފިލާވަޅަށް ސަމާލުކަން ނުދޭތީ. ފާހަނައަށޭ ކިޔާފަ މާ ގިނައިން ބޭރަށް ދެވެނީ. އެއީ ތެދެއްތަ އުމޭރު؟ އުމޭރު ބުނާ އެއްޗެއް ބަލާލަން ބޭނުން. އެ ތެދެއްތަ؟ ލައްބަ. އުމޭރަށް ވާގޮތް ބައްޕައަށް ބުނެދޭންވީނު. ވާހަކަ ދައްކަން ވާނެ. އޭރުންނެއްނު އެނގޭނީ ވާގޮތެއްވެސް. ކުރީދުވަހު ލީޑިން ޓީޗަރުވެސް ވިދާޅުވި އުމޭރު އެއްވެސް ސުވާލަކަށް ޖަވާބު ނުދޭ ވާހަކަ. އުމޭރު، އިހަށް ބޭރުގަ މިސް ގާތުގަ މަޑުކޮށްލާ އިނގޭ. ލައްބަ. އުމޭރު ބައިންދައިގެން ވާހަކަ ދައްކަން އުނދަގޫވީމަ މި ފޮނުވާލީ. އާދެ، ތިގޮތް ރަނގަޅީ. ޒިޔާދު މާލެ ބަދަލުވީ މިއަހަރުތޯ؟ އާދެ، އަށެއްކަ މަސް އަދި މިވީ. ރަށުގަ އުޅުނުއިރު އުމޭރު ކިހިނެއް؟ ކިޔެވުން ރަނގަޅުތޯ؟ އާދެ، ވަރަށް ރަނގަޅު. އަބަދުވެސް ކުލާހުން ވަނައެއް ހޯދާނެ. މިހާރު ގޭގަ އުޅެނީ ކިހިނެއްތޯ؟ މަސައްކަތުގެ ގޮތުން އަޅުގަނޑަށް ގެއަށް ވަދެވެނީ ވަރަށް މަދުން. ވަދެވޭ ފަހަރަކު ވެސް އުމޭރާ ދިމާވަނީ މަދު ފަހަރަކު. ގިނައިން އުޅޭނީ ކޮޓަރީގަ. ކޮންމެސް ވަރަކަށް ފޯނު ގޭމު ކުޅެވެސް ހަދާނެ. ގޭގަވެސް ފިލާވަޅާ ދުރު ވާހަކަ އުމޭރުގެ މަންމަ ބުނޭ. ހިތްހަމަ ނުޖެހިގެން އެއްވެސް ކަމަކާ ޝަކުވާއެއް ކުރޭތޯ؟ ސްކޫލްގެ ކަމެއްގަ ވިޔަސް މައްސަލައެއް ޖައްސާތޯ؟ އާދެ. ރަށަށް ނުދެވޭ ޝަކުވާ ކުރާނެ. ދެތިން ދުވަހެއްގެ ޗުއްޓީއެއް ލިބުނަސް ރަށަށް ދާން ބޭނުންވާނެ. އެކަމަކު އެއްވެސް ޗުއްޓީއެއްގަ ނުވޭ އަދި ދެވޭ ގޮތެއް. ރަށުގެ ވާހަކަ ވަރަށް ދައްކާނެ. ބުނާނެ މިހާރު ފަޅަށް އޮންނާނީ މުށިމަސް ވަދެފައޭވެސް. އެވެނި ދުވަސްވަރެއް ކޮރަކަލި އުޅޭނެ. ރަށުގެ އެކުވެރިންތައް ވެސް ތިމަންނަ ނުލާ ވަރަށް މަޖާ ކުރާނެއޭވެސް. އެކަމަކު މިތަނަށް އައިމަ އެކަންކަން ނިމުނީ ނޫންތޯ؟ އެގޮތަކަށް ނޫޅެވޭނެ ނޫންތޯ؟ މާލެ ބަދަލު މިވީ އެކުދިންނަށް ކިޔަވައިދޭން. އެހެންވީމަ އެވަރު އެކުދިން ވެސް ވިސްނަންވާނެ ދެއްތޯ؟ އާދެ، ތީ ތިކަން އޮތް ގޮތް. އެކަމަކު ކޮންމެސް ޗުއްޓީއެއްގަ ރަށަށް ގޮސްލަން ވާނެ ނޫންތޯ؟ ކިހިނެއްތޯ ޗުއްޓީ ލިބުނަސް ރަށަށް ދާނީ؟ ޗުއްޓީއަކަށް ދަންޏާ އެ ހިސާބުން އާމްދަނީ ހުއްޓުނީ. އަޅުގަނޑު ނުގޮސް އެމީހުން އެކަނި ފޮނުވިޔަސް އެތަން ހަރަދެއް ހިނގާނެ. އެވަރަކަށް ފައިސާއެއް ނުލިބޭ. އާދެ، ތީވެސް ވަރަށް ބޮޑު ތެދެއް. އުމޭރުގެ ބައްޕަގެ ވާހަކަތަކުން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އުމޭރަކީ ވަރަށް ހަރަކާތްތެރިކޮށް އުޅުނު ކުއްޖެއް ކަމަށް. އެކަހަލަ ކުއްޖަކު މާލެ އައިމަ މިކަހަލަ ބަދަލުތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. މި ފަހަކުން މިކަހަލަ ކުދިންނަށް އެބަހުރި ދިމާވެފަވެސް. ދެން އަޅުގަނޑު ކިހިނެއްތޯ ހަދާނީ؟ އާއިލާ އެކުގަ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަށުގަ އުޅުނު ގޮތަށް މާލޭގަ އުޅެން ދަތިވާނެކަން އުމޭރަށް ވިސްނައިދެއްވާ. ކޮންމެ ބަންދެއްގަ ރަށަށް ނުދެވިދާނެކަން ވެސް ވިސްނައިދެއްވާ. މިޒަމާނުގަ މީހަކަށް ވެވޭނީ ކިޔަވައިގެންކަން ވެސް ބުނެދެއްވާ. އަޅުގަނޑު ވެސް އަދި އުމޭރު ވަކިން ގެނެސް ވާހަކަ ދައްކާލާނަން. ލައްބަ. ވިސްނައިދެވޭތޯ ވަރަށް މަސައްކަތް ކުރާނަން. ވަރަށް އުފާވެއްޖެ މިގޮތަށް ވާހަކަ ދައްކާލެވުނީމަ. ދެން ވަޑައިގެންނެވިޔަސް އެންމެ ރަނގަޅު. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. ކުދިންނޭ، ހިނގާ އަވަހަށް ގެޔަށް ދަމާ. 11th floor. ޒާހިދާ، ދަރިފުޅާ އުމޭރު، މިހާރު ކޮންތާކަށް ތިދަނީ؟ އެއްކަލަ ގުރާ ބަލާލާފަ އަންނާނަން. މިހާރަކު ނޫން ދަރިފުޅާ. ދެން އާދޭ. ކޮބާ ދޮންބެ؟ ދަރިފުޅާ އަމީރާ، އަވަހަށް އެއްޗެހި ބަދަލުކޮށްލައިގެން އާދޭ. އެހެރީ ދޮންބެ ބެލްކަނީގަ އެއްކަލަ ގުރާ ބަލަން. އާދޭ ދަރިފުޅާ، ބަނޑުހައެއް ނުވޭތަ؟ އެހެން އިރަކުން ވެސް ތޫނި ބެލިދާނެއްނު. މި ދަނީއޭ މަންމާ. ޒިޔާދު، ޕްރިންސިޕަލް ބުނުއްވީ ކީކޭތަ؟ ފަހުން ހަމަޖެހިލައިގެން ވާހަކަ ދައްކާނީ. ދެން އަވަހަށް ކާން ހަދާ. ވަރަށް ބަނޑުހައިވެއްޖެ. މަންމާ، އެ ބެލްކަނީގަ މިއަދު އެބައިން އާ ގުރައެއްވެސް. ވަރަށް ރީތި އޭގެ ކުލަތައް. ބައްޕަ ލައްވާ ކޮށްޓެއް ހައްދާފަ ރަށުގަ ހުރި ދޫނިތައް ގެންނަންވީ ދޯ؟ ނޫން. އެހާ ބޮޑު ކޮށްޓެއްގަ އުޅެފަ އެ ދޫނިތަކަށް ވަރަށް އުނދަގޫވާނެ ކުޑަކުޑަ ކޮށްޓެއްގަ އުޅެން. މިތާކު ނެތެއްނު ބޮޑު ކޮށްޓެއް ހެދޭނެ ޖާގައެއްވެސް. މިތަނަށް އެ ދޫނިތައް ނުގެންނާތި. މިކުއްޖާފުޅު އެބުނީ ހާދަ ބޮޑު ވާހަކައެކޭ. ކީއްވެ ބުނި އެއްޗެއްބާ؟ ދަރިފުޅާ، ދެން އެވާހަކަ ބާއްވާފަ އަވަސްކޮށްލައިގެން އާދޭ ކާން. ހުންނާނީ ގަރުދިޔަ ކައްކާފަ. މުށިމަހު ގަރުދިޔަތަ؟ މުށިމަހެއް ނޫން. އައްޗި، މުށިމަސް ނަމަ ކިހާ މީރުވާނެ. ރަށުގަ ނަމަ ވަގުތުން ބާނައިގެން އައިސް ތާޒާ މުށިމަހުގެ ގަރުދިޔަ ކެވޭ ވިއްޔާ. އެ ކިހާ މީރު. ދަރިފުޅާ، މާލެއާ ބަލާފަ މިވެސް ތާޒާ މަހޭ. ޖެހިގެން ހުރި ބައިގެ ދައްތަ މިއަދު ގެނެސްދިން މަސްކޮޅެއް މީ. އަޙްމަދާ، އަޙްމަދާ، ކީއްކުރަނީ މިތާ؟ ރަށުން އާދަމްބެ ހަވާލުކުރި މިރުސްކޮޅެއް ހިފައިގެން މި ޓަވަރުގަ އުޅޭ ޒަރީނާ ހަވާލުކޮށްލަން މިއައީ. ދެން މީހުން އެއްވެފަ އޮތީމަ މި ބަލާލީ. އިވޭ މީހުން ރަހީނުކޮށްގެންނޭ އުޅެނީ ކިޔާ އަޑުވެސް. ފުލުހުން އައިސް އޮތްތަން ވެސް މަށަށް ފެނުނު. މިވަރު ތާކު އުޅޭކަށް ޒިޔާދު ބިރެއް ނުގަނޭތަ؟ ސުބްޙާނަﷲ. ހިތާމަ ހުރި. ތީ މިތަނުގެ އާދައެއް. ދެލޯފުޅާ ކިތަންމެ ހާވެސް ބިރުގަނޭ. އެކަމަކު މިނޫން ގޮތެއް ނެތެއްނު. ޒިޔާދު، ކޮބާ ކިހިނެއް ކަންތައްތައް؟ އެންމެ ހިތްގައިމެއް ނޫން. މިއުޅެނީ އުމޭރު ކިޔެވުމާ ދުރުވާތީ. ފާޑަކަށް ނެގިމަޑުވެފަ ހުންނަނީ. އެހެންތަ؟ ގައިމު ރަށުގަ ކިހާ މަޖާކޮށް އުޅުނު ސޮރެއް އެއީ. އަހަރުމެންގެ އަހުސަނާއެކު ގެޔަށް އައިސް އޭތި މީތި ކައްކާ އުޅޭއިރުވެސް އެންމެ ނަގާ ކިޔަނީވެސް އެސޮރުތާ. އަދި މީހުންނާ ނުލާހިކު ގުޅޭ. ކިޔެވުމުން ވެސް އެހާ މޮޅު. އޭނަގެ ކިޔެވުމަށް މިއަންނަ ބަދަލަށްވުރެ ބޮޑަށް އެހާ ހަރަކާތްތެރިކޮށް އުޅުނު ކުއްޖަކު ހިމޭންކޮށް ހުންނާތީ މަށަށް ވެސް އުނދަގޫވެގެން މިއުޅެނީ. މަށަށް ހީވާ ގޮތެއް ބުނަންތަ؟ ރަށުގަ އެހާ މިނިވަންކޮށް އުޅުނު ކުއްޖަކު ޒިޔާދު ގެނެސްދިނީ ޖަލަކަށްނު. މިހާރު ނަފްސާނީ ގޮތުން އޭނައަށް އަސަރުކުރަނީ ކަމަށް ވެދާނެ. ކަންކަން ގޯހުން ގޯހަށް ނުދަނީސް މަށަށް ފެންނަ ގޮތަކީ ޒިޔާދު އަވަހަށް ރަށަށް ބަދަލުވުން. ނަފްސާނީއޭ؟ ޔާ ރައްބީ. އޭ، މަ ދާންޖެހިއްޖެ. ދަތުރެއްކޮށްދޭން އެއްބަސްވެފަ އޮންނާނެ މިގަޑީގަ. ކުދިވެރިންނާ ހަސީނާއަށް މަގޭ ސަލާމް ބުނެދެއްޗޭ. ރަށަށް ދެވުނީމަ ތިކަން ވާނީ. 11th floor. ދެން ލިބޭ ޗުއްޓީގަ ރޮއެގެން ވިޔަސް ރަށަށް ދާނަން. މަ ނުވޭ ސްކޫލަށް ދާ ހިތެއް. ފިލާވަޅު ހަދާ ހިތެއްވެސް ނުވޭ. ކުޅެލާނެ ތަންކޮޅެއްވެސް ނޯވެޔޭ ބުނީމެއްނު. އުމޭރު ކާކަށް ގުޅައިގެންބާ މިއުޅެނީ؟ ދެން ކީއް ކުރާނީ؟ މަންމަމެން ހީކުރަނީ މީ މާ މޮޅު ތަނެކޭ. ކޮން ތާކު؟ ތީ އަހުސަނަށް ހީވާ ގޮތޭ. ކޮންމެސް އަހުސަނު މިތަނަށް ނާންނާތި. އަހުސަނަށް ގުޅައިގެން ދޯ؟ ޒާހިދާ، ހުޅުވާލަބަލަ. އައިސްބަލަ. މިތާ އިށީނދެބަލަ. ވާހަކައެއް ދައްކާށޭ މިއުޅެނީ. ޒާހިދާ، އުމޭރުގެ މިޒާޖަށް ބަދަލެއް އަންނަކަން ޒާހިދާއަށް ފާހަގައެއް ނުވޭތަ؟ އެއޮއް އުފާވެރި ކުއްޖާއަށް ގޮތްތަކެއް އެބަ ވެއެއްނު. އަހަރެން މިހާރު ވަރަށް ވިސްނައިފިން. ކުރީދުވަހު ޕްރިންސިޕަލް ދެއްކި ވާހަކަޔާ، އަހުމަދު ދިމާވެގެން ދެއްކި ވާހަކައިން އުނދަގޫތަކެއް ވެއްޖެ. އަނެއްކާ ދެންމެ އުމޭރު އަހުސަނަށް ގުޅައިގެން އެ ދެއްކި ވާހަކަ އަޑުއެހިފަ އަދި ހިތަށް މާ ބޮޑަށް އުނދަގޫ ވެއްޖެ. އުމޭރަށް އަނެއްކާ ކިހިނެއްތަ ވީ؟ ކީކޭތަ އެމީހުން ބުނީ؟ މަ މިހާރު ހާސްވާން ފަށައިފި. ޒިޔާދު، ސާފުކޮށް ބުނެބަލަ ތި ކިޔާ އެއްޗެއް. އެހާ އުފާވެރިކޮށް އުޅެފަ މިތަނަށް އައިސް އުޅެންޖެހޭ ގޮތުން ކުދިންނަށް މިކަހަލަ ބަދަލު އާދެޔޯ. މިހެން ގޮސް ގިނަ ދުވަސްވީމަ ހިތާމަވެރި ގޮތްތައްވެސް ދިމާވެފަ އެބަހުއްޓޯ. އަނެއްކާ އަހުމަދާ ދިމާވެގެން އުމޭރުގެ ވާހަކަ ދައްކާލީމަ އަހުމަދު ބުނީ އުމޭރު ޖަލަކަށޭ ލައިގެން ތިއުޅެނީ. އެކުއްޖާ ނަފްސާނީ ވެދާނެއޭ. އަހަރެން މިހާރު ބޯ ހަލާކުވެއްޖެ. މަގޭ އުމޭރު ފަޤީރު. އަހަންނަށް ވެސް ތިކަހަލަ އެއްޗެއް ހީވެއްޖެ. ކެއުމާ ވެސް މިހާރު ވަރަށް ދުރު. ކޮންމެސް ޚިޔާލެއްގަ އިންނަނީ. އެހެން ހުރެފަ ކުރީ ދުވަހު ވަރުގަދަ އެއްޗެއް ވެސް ބުނެފި. އަނެއްކާ ކީކޭ ބުނީ؟ ރަށުގަ ހުރި ދޫނިތައް މިކޮޅަށް ގެނެސްދޭންހޭ މަ ބުނެފިން އޭނަ ދޫންޏާ ހެދި އުޅޭވަރުން. މަގޭ އަނގައިގަ އެއްކޮޅު އޮއްވާ ބުނެފި މިތަނަކަށް ގެންނާނެ ކަމެއް ނެތޭ. މީ މާ ކުޑަތަނެކޭ. އެއްޗިއްސަށް އުނދަގޫވާނޭ. އެހެން ބުނިފަހުން މަށަށް ވެސް ވަރަށް އެބަ ވިސްނޭ. އެބުނަނީ ދޮގެއް ނޫނެއްނު. އަހަރެމެން އެންމެން މިތިބީ ބަންދެއްގައެއްނު. އެހެންނު މިވަނީ. އީ ހަމަ ތެދެއް. މިތިބެނީ ހަމަ އަބަދުވެސް ސޯބުގަ. ކުދިންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލާކަށް ފުރުސަތެއް ނުލިބޭ. ޒިޔާދު އުޅެން ތިޖެހެނީ އެހާ ބުރަކޮށް. އަހަރެމެން މިތިބީ ދެވަރުން އެއްވަރުވެފަ. އެވަރުން ވެސް ދެކޮޅެއް ނުޖެހެއެއްނު. މީ އަސްލު ދިރިއުޅުމަކަށް ވެސް ނުވޭ. މިއެއް ނޫން ދިރިއުޅުމަކީ. އަހަރެމެން ރަށުގަ އުޅުނީ މާ އަރާމުގަ ދޯ؟ އެއީ ދިރިއުޅުމަކީ. އަހަރެން އޭރު ހިތަށް އެރީ މާލެ އައިސްގެނޭ ކުދިންނަށް ކިޔަވައިދެވޭނީ. ޒަރީނާމެންގޭ ކުދިން ވެސް މާލެ އައިސް ޑޮކްޓަރުންނަށާ އިންޖިނޭރުންނަށް ވެފަ ތިބީމަ، އަހަރެން ވެސް ބޭނުންވީ އަހަރެންގެ އަމީރާޔާ އުމޭރަކީ މޮޅު ކުދިންނަށް ހަދަން. ރަށްރަށު ކިޔެވި ކިތަންމެ ކުދިންނެއް އެބަ ތިއްބެން ހަރުދަނާ މީހުންނަށް ވެފަ. ޒާހިދާ، އަހަރެންގެ ވިސްނުމެއް އެބައޮތް. އެއީ ކުރީގަ އަހަރެމެން އުޅުނު އަބުރުވެރި ދިރިއުޅުމަށް އެނބުރި ދިޔުން. ހަމަޖެހިގެން ދުނިޔޭގެ ސާފު އޮޔާ ވައިގަ މިކުދިން ކުދިންނަށް ހެދުން. ޒާހިދާ އަހަންނާ އެއްކޮޅަށް ހުރިއްޔާ މިކަން ކުރެވޭނެ. 3 އަހަރު 5. ދެން އޮތީ މިރޭގެ އެންމެ ޝަރަފްވެރި އިނާމު ހަވާލުކުރުން. އާދެ، އެ ދަރިވަރު ވަނީ އެންމެ ފަހުން ބޭއްވި އޯލެވެލް އިމްތިހާނުގެ ރާއްޖޭގެ ގަދަ 10ގެ ފަސްވަނައިގަ ހިމެނިފަ. މި ނަތީޖާއަކީ ފާންދޫގެ ތާރީހުގައި ވެސް އޯލެވެލް އިމްތިހާނުން ހޯދި އެންމެ ރަނގަޅު ނަތީޖާ. ހުރިހާ ބޭފުޅުން ވެސް ދަރިވަރުގެ ޝަރަފުގައި ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ދަރިވަރު ސްކޫލްގެ ހޯލަށް ވަންނާނީ ސްކޫލްގެ ބޭންޑުގެ މިއުޒިކާއެކު. އާދެ، އެ ފަހުރުވެރި ދަރިވަރަކީ ހަނދުވަރީގޭ މުޙައްމަދު އުމޭރު ޒިޔާދު. މި ޑްރާމާ ކުޅުމުގައި ބައިވެރިވީ ޒާހިދާ، އައިޝަތު ޒިދްނާ، ނަފީސާ، އާމިނަތު ސައީދު، ޒިޔާދު، އިހްތިޝާމް މުޙައްމަދު، ޕްރިންސިޕަލް ޚަތުމާ، އަމީރާ، އާމިނަތު ރަހްމާ، އުމޭރު، އަޙްމަދު އާރިޒް، އަޙްމަދު، މުޙައްމަދު ނާޒިމް. އިތުރު ބައިވެރިންނަކީ އާމިނަތު ސަމާ، ޝިބާ އިބްރާހީމް، ނާހިދާ އަލީ، ނަދާ ވަހީދު. ޑްރާމާ ލިޔެ އުފެއްދީ އަޅުގަނޑު އައިޝަތު ޒިދްނާ، އާމިނަތު ސައީދު، ނަދާ ވަހީދު. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތް. މި މުބާރާތުގަ ދެވަނަޔަށް މި ގެނެސްދިނީ ދިވެހިބަހުގެ އެކަޑަމީގެ ޑްރާމާ އުޖާލާ ފަތިހަކަށް އަލިވިލޭނެ. މި ޑްރާމާ އެންމެ މޮޅު ޑްރާމާއަކަށް ހޮއްވަވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކުރައްވާ. މެސެޖް ކުރައްވާއިރު، އުޖާލާ ފަތިހަކަށް އަލިވިލޭނެ މިހެން ޖައްސަވާފަ މެސެޖް ކުރައްވާ. މެސެޖް ކުރެއްވުމުގެ ސުންގަޑިއަކީ އޭޕްރީލް 30 ވަނަ ދުވަހުގެ މެންދަމު 12 ގަޑި 0 މިނިޓް. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތް.